สวัสดีค่ะ สวัสดีท่านผู้ชมทุกท่านค่ะ สวัสดีเอฟซีใหม่ เอฟซีเก่า สวัสดีท่านผู้ชมทั่วโลกค่ะ สวัสดีพ่อแม่พี่น้องลุงป้าน้าอาทุกๆ ท่านค่ะ มาค่ะ มื้อนี้พามาเลาะป่าไผ่เนาะค่ะ หลังจากที่เห็ดแห้งแล้วค่ะพี่น้อง แม่นครับ สวัสดีครับ เต็มกอเลยครับ เต็มกอเลย เอา อุ้ย มาส่อง เดี๋ยว งามเนี่ยอ้าย เอาด้งไปนำ ด้งไปนำ เอาด้ง แม่น กะตา โอ้ กะตา โอ้ ไง ไงแฮงพี่น้อง สั่นนำ เกาะดีๆ เด้อ อู้ย อู้ย ไปถ่ายทางสิ ไง ไง อู้ย เอา หักเลย อวบๆ เลยเด้อค่ะพี่น้องนี่ สามสี่กอหม่องนี้ เต็มตาแท้พี่น้อง แต่สิบ่มี เลาะมาบ่ยัง แม่น ไกล เกือบยาวหมด อวบๆ เลยค่ะ ไงดีแท้ๆ เลย ต้องปิดจมูกด้วยพี่น้อง จั่งเฮาสิบ่ไหว ขึ้นมาอีกไหมยัง เห็นแต่เงาเด้อพี่น้อง อวบเลยค่ะพี่น้อง มุมกล้องอาจสิบ่อันนี้เด้อพี่น้อง มันพัง พัง มันสั่น อยู่พังทางครับ กอเดียวนี่ก็ได้เป็นหอบแล้วค่ะนี่ แม่น นี่เด้อ จริงๆ แฮงก็บ่ได้ อุ้ย ไงแฮง ไง นั่น เอ้ย เห็นบ่ บัง เอ้า แหนมดีๆ เด้อ หมดยัง บ่ ฟังยังฟัง นี่เด้อ บ่เห็นดอกค่ะพี่น้อง บัง แม่น อวยบ่ได้ พังทางก็สั่นบัดนี้ เห็นไหม อ่ะ เห็น หยิบบ่ได้เด้อ ได้ปะ ยืนหักเองเลยค่ะ อ๋อ บ่อยากติ้งขี้ดูไง แม่นไง ไงใส่กัน นี่ อู้ งามๆ เลยค่ะพี่น้อง เอ้ย กอนี้ได้เป็นกำเลยพี่น้อง นี่กอเดียว ไง เออ เอา อวบๆ เลยค่ะ ตัด ตัด นี่เห็นบ่ทางพี่ เห็น เอ้ย หลอดส่อง เอา อย่างงามเลย เห็นอยู่ พี่น้อง โอ้ อื้อหือ นี่ งาม เอา หักเลย เบิกปะยางอ่อนเลยอ่ะ นี่ นี่ มาเกือบบ่ทันพี่ มาพี่ โอ้ย มันขึ้นยากเด้อพี่น้อง พังทางมันสั่นบัดนี้ก็ เธอเหยียดขากล้องเอา เอา สิง่าย ละ เอ้ย อวบๆ ข้างล่าง เลยค่ะ น้ำ พี่น้อง อู้ ข้างล่าง ตัวไหน จะเอ เดี๋ยวสิเขา บ่ได้ ถ่ายบ่ได้ ถ่ายบ่เห็น เห็นหอยหักแล้วเด้นี่ อันนี้ข้างใน ข้างในใด บ่เห็น พี่ๆ ข้างใน เห็นบ่ เห็นละ เฮ้ย หัวหลอกก็ได้ หัวก็ เดี๋ยวมึงอยู่ทางพี้แหละ หักเลย ใส่ในนี้ แหนงใหญ่ปานนี้ยังถามหาอยู่ เดี๋ยวบ่เห็นเนาะ โอ้ย หมดแล้ว โอ้ พ้องัวงามคู่แล้วพี่น้อง งามคักเลยค่ะ งาม งัวงามคู่ นี่ บ่ได้มาสองมื้อ มื้อนี้ขึ้นงามแล้ว อุ้ย มาโตเก่าๆ นี่แหละพี่น้อง หม่องเก่าๆ บ่ได้มาสองมื้อ นี่ แห้งขึ้นมางามเลยเด้อค่ะนี่ งามแฮง มืดบ่ คือมืดแท้ เห็นบ่ อ๋อ บางทีมุมกล้องมันบ่ได้ มันก็สิมืดเนาะค่ะพี่น้อง หมุนหาอยู่นี่ แบบงามเลยค่ะนี่ เอ้า มีแต่แหนงล้วนๆ เด้อพี่น้องนี่ งามแฮง เสียบข้าง เสียบข้าง อ่อน ค่ะ มื้อนั้นเอาไปปอก โอ้ย อย่างอ่อนเลย แม่ม่านอยาก ก็เลยเดี๋ยวให้เพิ่นไปแกง กับอีนุ่น นี่หักหน่อไม้แล้วก็สิไปกลนจีนุ่นต่อครับ ส่องมาไกลๆ งามๆ พอดีเลยหักไปแกงใส่กัน แม่น อีนุ่นก็สิหมานบ่ ลายสวย นี่ นี่ ขางมือนะ โอ้ย อ่อนคักเนาะ มาบ่ทันเพิ่นยาวหมดพี่น้อง อันก่อ หมู่แหลก ใหม่เนาะ ก่อแหลก แต่ว่าก็ได้แบบอวบๆ งามอยู่ค่ะ แม่น นี่ๆๆ อันนึง เอ้ย เหยียบตีนข่อย เอ้า คุณดิ เห็นบ่ ก็แท้งาม โอ้ นี่ เนาะ ให้ตัว เห็นตัวผีนะ โอ้ย น้ำ ไหนหน่อ ไอ้แหนง แหนงใด แหนงหน่อนี่ โอ้ย ฝุ่นอยู่ทางไหนพี่น้อง เห็นบ่เนาะ เดี๋ยวสิเอาเขาไปเก็บภาพนี้ก่อนค่ะ งามเลยเด้อค่ะพี่น้อง แต่ว่าบ่าวสุวิทย์เขานำบ่ได้ค่ะ ปาดเอาเลย แคบ ปาดบ่ได้ มือเดียวกับปาดบ่ได้ เพราะว่าหัวขาเขาบ่ได้ ปาดสองมือทีละ ปาดมือเดียวบ่ได้ อ่ะค่ะพี่น้อง วันนี้ให้บ่าวสุวิทย์เพิ่นเดมือเขาไปหักเด้อค่ะ มือเด็กหน่อย ข้างใน เอาไปมือคนใหญ่เขาบ่ได้หรอก มือเด็กน้อย เด็กน้อยคัก นี่ ก็ได้อยู่ค่ะนี่ หมา พอได้อยู่ คืออยู่ เป็นแหนงที่เฮาหักนี่น่ะเนาะ เออ อ่อนๆ เลย มันเข้าไปบ่ทันได้พี่น้อง หม่องสิเอา น้ำมันยังบ่ทันลดดีปานใด นี่มา นี่ บ่ทันเห็นอยู่ มือบังก่อน เอาเลย มือคนหน่อย เดี๋ยว นี่ หัก นี่ พุ่น ข้างใน นั่นไง เดี๋ยว มันต้องเปลี่ยนมือ เดี๋ยว นี่ ขอดูอันนี้ก่อน อันนี้ก็งามๆ เลยเด้อค่ะพี่น้อง โอ้ย ขอโทษ ขออภัย ไง ควันมานะ ลมมา ลมมา เอ้า หักโลด นี่ อ่อนแฮง มา นี่ หักเอง เอาเลย ไปพุ่น นี่ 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 เดี๋ยว ย้ายมาพี้ก่อน เฮ้ย นี่ไหม เทิง ๆ นี่ ข้างล่างนี่ไหม ไล่ขึ้นไปเลย เอ้ย พี่น้องเอ้ย ย้าย เต็มสตรีมเลย ขี้ฝุ่น อุ้ย อ่อน อุ้ย หัก อ่อนแฮงดิ อ่อน เซาะ นั่น โอ้ย อ่อน นั่น นั่น เอ๊ะ ในซ่อง แม่นแล้ว นี่ ของเทิง นั่น นั่น เดออกมาอยู่นั่น ต่อหน้า นี่ นี่ นี่ในซ่อง ไหน โอ้ โอ้ย แต่ว่าสิหักตัวนี้แหละ น่ะ นี่เด้ โดออกมาอยู่นี่ มันมีหลายช่อง เอ้า นี่ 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 สิบอก เอามีดแทง นี่ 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 บ่ นี่ เอามีดแทง นี่ ตัวนี้ได้อยู่นี่ อายุกะอันนี้ ถ้าอายุกะหักตัว เดี๋ยว ตัวนี้ออกก่อน เอามีดมา แทงเข้าไปเลย ได้บ่ จักวะ เดี๋ยว ออกก่อนตัวนี้ ฝนมีดมาอย่างดี นั่น กะต้นนั่นนั่นแหละ ที่บอกว่าไอ้แทงลัดเทิงน่ะ โอ้ย นี่ เฮ้ย พญานาคพี่น้อง งอล็อกงอ แม่น เป็นพญานาค โอ้ อันทางในเพิ่นเสียบขึ้นมา พู้นทาง เห็นบ่ เห็นบ่ ลุกเร็ว หน้ามืด ตรงกลาง เดี๋ยว หน้ามืด เอ้า กอดเข้าไป อันบักย่างใหญ่เลยเด้นั่น มีอีกบ่ ตัวนี้บ่ตกปอกเลยเนาะ ปอกคือเก่าล่ะ มันอ่อนแฮง อ่ะ หมดแล้วค่ะพี่น้อง ไปค่ะ ลองไปซ่อมเบิ่งอีก เบิ่งสิมีอีกบ่เนาะค่ะ แต่ตอนนี้ก็ถือว่าหมานแล้วค่ะ หมด หมานเติบอยู่ หมานเนาะ ได้อ่อนๆ เลยค่ะ งามๆ เลย แกงใหญ่อยู่เด้อค่ะนี่ แม่น ปอกแล้ว 4 ชั่วโมง มีแต่อ่อนๆ เลยค่ะ ไป มาเอาก่อแล้วฝั่งน้ำมึงเนาะค่ะ ได้ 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 อันนั้นเนี่ย อ่อนๆ หมดเลยนะ นั่นล่ะ อู้ ตัวนั้นยังงาม ตัวไหนนะ หมดยัง หมด อ้าว ได้เพิ่มมาอีกแล้วค่ะพี่น้อง นี่ตัวหนาสัน เฮ้ย นี่นะ นี่ เออ นั่นล่ะ หมด เงาหมด พี่น้อง พอละค่ะ พอแล้ว กลับละ ไหน ได้มาใส่อีกบ่ จับเล่นอยู่บัดนี้ ได้มาซ้ำ เออ ได้มาอีกอยู่ค่ะ หันมาเบิ่งบัดนี้ มันกระตามา เออ นั่นล่ะ หมานอยู่ค่ะพี่น้อง ว่าแต่สิบ่หมานเนาะค่ะ ไปพ้อสองก่อกะ เพิ่นกะยาวหัก แต่เพิ่นกะมีแบบหม่องอวบๆ ให้หัก ได้งามๆ อยู่ค่ะ แล้วกะมาก่อเก่าเนาะ ก่อเก่ากะขึ้นให้ได้เก็บหลายอยู่ค่ะ กะถือว่าหมานอยู่ค่ะพี่น้อง เพราะว่าฝนมันบ่ตก มันก็เริ่มหายากไปหน้าแล้วแหละค่ะนี่ นี่ ได้หลายเติบอยู่ค่ะ แกงใหญ่หนึ่งเลยพอดีแหละ เดี๋ยวสิได้ไปแกงใส่อีหยังตอนต่อไปก็ท่าลุ้นกันค่ะพี่น้อง สิไปกลนอีนู่นอยู่ สิได้บ่ สำหรับคลิปนี้จบคลิปไว้เพียงเท่านี้แหละค่ะพี่น้อง ขอบคุณทุกๆกำลังใจค่ะ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ขอบคุณทุกการติดตามรับชมค่ะ ลาไปก่อนเด้อค่ะ พ้อกันคลิปหน้า สวัสดีค่ะ สวัสดีครับ จะได้ก็ฝากเป็นกำลังใจ กดไลค์ กดแชร์แหน่เด้อค่ะพี่น้อง ไปละค่ะ